나이를 먹는다는 것은 산에 오르는 것과 참 비슷합니다. 젊었을 때는 앞만 보고 숨가쁘게 정상을 향해 달렸지만 이제 이른이라는 고개를 넘어서고 보니 비로소 발 아래 풍경이 보이고 내가 지나온 길들이 어떤 모양이었는지 어렴풋이 알 것 같더군요. 오늘 저는 당신에게 아주 솔직한 이야기를 해보려 합니다. 인생의 황혼기에 접어든 우리가 품격을 지키고 남은 생을 평온하게 보내기 위해 마음속에 깊이 새겨야 할 것들에 대해서 말이죠. 사실 이른이 넘으면 육체는 시들어가고 기력은 예전 같지 않습니다. 그런데 신기하게도 마음의 욕심은 몸을 따라가지 못하고 여전히 과거의 화려함이나 누군가에게 대접받고 싶은 마음속에 머물러 있곤 합니다. 바로 거기서부터 불행이 시작됩니다. 제가 살아보니 이른 이후의 삶은 무언가를 더 채우는 시간이 아니라 잘 비워내고 소중한 것만 남기는 시간입니다. 당신이 아무리 젊은 시절에 높은 자리에 있었고 큰 부를 쌓았다고 해도 세월의 흐름 앞에서는 그저 머리가 하얗게 센 노인일 뿐입니다. 그런데도 여전히 과거의 그림자를 붙잡고 사람들 앞에 나서려 하거나 나를 알아주지 않는다고 섭섭해하는 마음을 품고 있다면 그것은 스스로를 고통의 구렁텅이로 밀어넣는 일입니다. 특히 이른이 넘어서 절대 가서는 안 될 장소들이 있습니다. 그것은 단순히 발길을 끊으라는 의미가 아니라 당신의 에너지를 갉아먹고 불필요한 시비와 다툼이 일어나는 곳으로부터 당신의 영혼을 보호하라는 뜻입니다. 사람들은 말합니다. 나이가 들수록 외로우니 자꾸 밖으로 나가 사람들을 만나라고요. 하지만 저는 다르게 생각합니다. 준비되지 않은 만남, 진심이 없는 대화가 오가는 곳은 오히려 당신을 더 지독한 외로움 속으로 밀어넣습니다. 사람들과 어울리며 호기를 부리고 술잔을 기울이는 것이 인생의 즐거움이라 믿는다면 당신은 그 자리가 끝난 뒤 밀려오는 허무함을 감당할 수 있겠습니까? 저는 수많은 사람을 만나고 수많은 무대를 보아왔지만 결국 인간에게 남는 것은 자기 자신과 마주하는 시간뿐이라는 것을 깨달았습니다. 이른 이후에는 당신의 품위를 지키는 것이 가장 큰 복을 쌓는 길입니다. 누군가를 가르치려 들거나 자신의 경험이 정답인 양 목소리를 높이는 순간 당신의 주변에는 진정한 사람은 떠나고 가식적인 사람들만 남게 됩니다. 당신의 지혜는 말로 전달되는 것이 아니라 당신의 고요한 뒷모습과 따뜻한 미소에서 우러나와야 합니다. 이제는 시끄러운 세상의 소음에서 한 발짝 물러나 당신의 내면을 돌보아야 할 때입니다. 제가 오늘 전하는 이 경고와 조언들은 당신을 겁주기 위함이 아닙니다. 오히려 당신의 남은 여생이 구설에 휘말리지 않고 자식들에게 짐이 되지 않으며 스스로에게 부끄럽지 않은 아름다운 마무리가 되기를 바라는 진심 어린 마음입니다. 우리가 젊었을 때는 고난을 이겨내는 것이 덕목이었지만 지금은 피해야 할 고난을 미리 알고 그 길로 가지 않는 것이 지혜입니다. 굳이 가지 않아도 될 길을 가서 마음의 상처를 입고 몸을 상하게 한다면 그것만큼 어리석은 일이 어디 있겠습니까? 당신이 이 이야기를 듣고 오늘 하루 자신의 발걸음을 한 번만 되돌아본다면 그것만으로도 당신의 노년은 빛나기 시작할 것입니다. 세상은 여전히 시끄럽고 사람들은 저마다의 욕심으로 가득 차 있지만 당신만은 그 흐름에서 벗어나 평화로운 호수 같은 마음으로 살아가기를 진심으로 바랍니다. 자, 이제 당신과 나의 본격적인 이야기를 시작해 보려 합니다. 우리가 꼭 피해야 할 그 장소들과 지켜내야 할 마음의 중심에 대해서 말이죠. 이적 사람들은 흔히 나이가 들수록 더 많은 사람을 만나고 대화해야 치매도 안 걸리고 외롭지 않다고 말들 합니다. 하지만 제가 살아보니 그건 반은 맞고 반은 틀린 이야기더군요. 이른이라는 나이는 이제 내 삶의 주인공으로서 무대를 내려올 준비를 하는 시기입니다. 그런데 여전히 화려한 조명 아래 머물고 싶어 하거나 남들이 나를 대접해 주길 바라는 마음으로 시끄러운 모임이나 잔치마당을 찾아다니는 것은 참으로 위험한 일입니다. 당신이 꼭 피해야 할 첫 번째 장소는 바로 나를 자랑하고 싶어지는 자리와 남을 시기하는 마음이 들끓는
시끄러운 모임입니다. 동창회나 예전 직장 동료들의 모임 혹은 권위가 느껴지는 화려한 잔치집 같은 곳 말입니다. 그런 곳에 가면 꼭 누군가는 자식 자랑을 늘어놓고 누군가는 자신의 건강이나 재력을 뽐내기 마련입니다. 당신이 그곳에서 그들의 자랑을 듣고 있으면 마음 한구석이 헛헛해지고 괜히 내 처지가 초라해 보이는 순간이 올 것입니다. 반대로 당신이 과거의 업적을 늘어놓으며 목소리를 높인다면 젊은 사람들은 겉으로는 웃고 있어도 속으로는 당신을 고집 불통인 노인네라고 손가락질할지도 모릅니다. 그런 자리는 당신의 품격을 지켜주지 않습니다. 오히려 당신이 평생 쌓아온 인격과 복덕을 한순간에 갉아먹는 독이 됩니다. 사람의 에너지라는 것은 흐르는 물과 같아서 나이가 들면 그 기운이 조금씩 옅어지기 마련인데 그런 소란스러운 곳에 가서 남들과 비교하고 다투다 보면 당신의 남은 생명력은 금방 바닥을 드러내고 맙니다. 인생의 후반전에는 나를 알아달라고 소리치는 것이 아니라 내가 누구인지를 스스로 깊이 들여다보는 시간을 가져야 합니다. 남들이 나를 어떻게 보느냐에 매달리다 보면 당신의 노년은 그저 남의 시선을 신경 쓰는 고달픈 연극이 되고 맙니다. 저는 당신이 그런 허망한 자리에 가서 귀중한 시간을 낭비하지 않기를 바랍니다. 그 대신 당신의 집 앞 작은 공원을 산책하거나 조용히 책 한 권을 읽으며 자신과 대화하는 시간을 가져보십시오. 그것이 훨씬 더 당신의 영혼을 풍요롭게 만듭니다. 사실 우리 노인들이 겪는 대부분의 슬픔과 분노는 다른 사람과의 관계에서 시작됩니다. 내가 이만큼 해줬는데 왜 나를 몰라주나, 저 사람은 나보다 못한데 왜 저렇게 잘 사나 하는 그런 마음들 말입니다. 이른이 넘어서도 그런 마음의 감옥에 갇혀 있다면 당신의 얼굴에는 평온함 대신 그늘과 주름만 깊어질 뿐입니다. 당신은 이제 그럴 나이가 아닙니다. 누가 나를 욕해도 허허 웃어 넘길 수 있고 누가 자랑을 해도 그저 좋은 일이니 다행이라며 박수 쳐줄 수 있는 넉넉함이 필요합니다. 하지만 그런 넉넉함은 시끄러운 모임 속에서는 절대 만들어지지 않습니다. 오직 혼자 있는 시간, 고요한 공간에서만 자라나는 법입니다. 저는 당신이 혼자 있는 것을 두려워하지 않았으면 좋겠습니다. 외로움은 나쁜 것이 아닙니다. 그것은 당신이 드디어 세상의 소란에서 벗어나 오롯이 당신 자신을 만날 수 있는 기회이기 때문입니다. 자식들에게도 마찬가지입니다. 자식들이 모이는 자리에 가서 사사건건 간섭하고 예전 방식을 고집하는 순간 당신은 환영받지 못하는 손님이 됩니다. 당신이 그 자리를 피해주고 조용히 당신의 삶을 꾸려나갈 때 자식들은 비로소 당신의 빈자리를 그리워하고 당신의 존재를 귀하게 여깁니다. 이것이 바로 거리를 두는 지혜입니다. 너무 가깝지도 않게, 그렇다고 너무 멀지도 않게 당신의 자리를 지키는 것 말입니다. 당신의 발걸음이 향하는 곳이 당신의 운명을 결정한다는 사실을 잊지 마십시오. 이제는 발걸음을 줄이고 마음의 넓이를 키우는 연습을 해야 합니다. 당신의 남은 생이 시끄러운 소음이 아니라 은은한 종소리처럼 사람들의 가슴에 남기를 바랍니다. 그것이 진정으로 복을 지키는 길이고 당신의 품위를 완성하는 유일한 방법입니다. 우리가 살면서 두 번째로 멀리해야 할 곳은 바로 남의 허물을 들추고 비난하는 소리가 끊이지 않는 그늘진 곳입니다. 나이가 들면 주변에 남는 사람도 줄어들고 소식도 뜸해지다 보니 자연스레 다른 사람의 뒷이야기나 세상의 물른 소문에 귀를 기울이게 되는 경우가 많습니다. 사람들은 모여서 누군가의 실패를 안쨍거리 삼아 이야기하고 보이지 않는 곳에서 남을 깎아내리며 묘한 쾌감을 느끼기도 합니다. 하지만 당신은 그런 자리에 절대 발을 들여놓지 마십시오. 그런 곳은 당신의 맑은 영혼을 순식간에 탁하게 만드는 진흙탕과 같습니다. 누군가를 비방하는 말을 듣고 있으면 당신의 마음속에도 어느새 미움과 불신이라는 가시돋친 풀이 자라나게 됩니다. 이른이 넘은 우리에게 가장 필요한 것은 마음의 평화입니다. 그런데 남의 불행을 구경하거나 험담을 나누는 곳에 가면 그 평화는 순식간에 깨지고 맙니다. 당신이 그 자리에 함께 있었다는 것만으로도 당신은 그 부정적인 기운에 물들게 되고 결국 그 화살은 언젠가 당신에게로 돌아오게 되어 있습니다. 저는 오랜 세월 수많은 사람을 지켜보며
한 가지 분명한 사실을 깨달았습니다. 남을 헐뜯는 사람은 결국 자신의 복을 스스로 발로 차버리는 것과 같다는 점입니다. 당신의 입술은 이제 누군가를 축복하고 격려하며 지혜로운 조언을 건네는 데 사용되어야 합니다. 그런데 그 소중한 입으로 남의 흉을 보고 비난을 쏟아낸다면 당신의 삶이 어떻게 향기로울 수 있겠습니까? 또한 당신은 돈에 대한 욕심이 들끓는 도박판이나 사행성 오락이 있는 곳을 경계해야 합니다. 늑막에 큰 돈을 벌어보겠다는 욕심이나 심심풀이라는 핑계로 그런 곳을 기웃거리다 보면 평생 쌓아온 명예와 재산은 물론이고 자식들과의 신뢰까지도 한순간에 무너집니다. 나이가 들면 판단력이 흐려지고 유혹에 취약해지기 마련입니다. 세상에 공짜는 없다는 사실을 당신은 이미 평생을 통해 배워왔지 않습니까? 그런데도 마지막에 요행을 바라는 마음으로 어두운 곳을 찾는다면 그것은 당신의 노년을 비참하게 만드는 지름길이 될 뿐입니다. 당신의 손은 이제 무언가를 쥐려고 애쓰기보다는 가진 것을 나누고 주변을 정리하는 데 쓰여야 합니다. 저는 당신이 스스로를 귀하게 여겼으면 좋겠습니다. 당신은 이 험난한 세상을 70년 넘게 버텨온 귀한 존재입니다. 그런 당신이 격이 낮은 사람들과 어울리며 수준 낮은 대화에 휩쓸리는 것은 정말 안타까운 일입니다. 진정으로 당신을 아끼는 사람은 당신을 그런 시끄럽고 어두운 곳으로 불러내지 않습니다. 오히려 조용히 차 한 잔을 나누며 당신의 인생 이야기를 들어주고 서로의 앞날을 축복해주는 사람일 것입니다. 당신의 발길이 닿는 곳이 곧 당신의 인격임을 명심하십시오. 화려하고 시끄러운 곳보다는 소박하고 단정한 곳을 찾으십시오. 남의 허물을 찾는 눈보다는 자신의 내면을 살피는 눈을 가지십시오. 우리는 이제 인생의 마지막 매듭을 지어야 하는 시기에 와 있습니다. 매듭이 단단하고 예쁘게 지어지려면 실끝이 엉키지 않아야 하듯 당신의 주변 관계와 발걸음도 엉키지 않게 잘 관리해야 합니다. 불필요한 인연은 과감히 정리하고 마음을 어지럽히는 장소는 아예 쳐다보지도 마십시오. 당신이 머무는 자리가 깨끗해야 당신의 마지막 뒷모습도 아름다울 수 있습니다. 저는 당신이 그저 나이만 먹은 노인이 아니라 깊은 산속의 맑은 샘물처럼 주변을 정화해주는 그런 어른이 되기를 바랍니다. 당신이 가는 길이 곧 후손들에게는 이정표가 된다는 사실을 잊지 마십시오. 고요함 속에 머무는 법을 배우고 그 안에서 진정한 자유를 누리는 당신이 되기를 저는 간절히 응원합니다. 당신의 오늘은 어제보다 더 평온하고 내일은 오늘보다 더 맑을 자격이 충분합니다. 건조하고 거친 세상의 소리로부터 당신을 지켜내는 지혜를 부디 잃지 마십시오. 세 번째로 당신이 절대로 가까이에서는 안 될 곳은 바로 원망과 한탄이 가득한 과거의 기억 속입니다. 장소라고 해서 반드시 눈에 보이는 건물이나 지점만을 말하는 것이 아닙니다. 당신의 마음이 자꾸만 머물며 스스로를 괴롭히는 그 어두운 생각의 골방 역시 당신이 당장 벗어나야 할 위험한 곳입니다. 이른이 넘으면 몸은 여기 현재에 있는데 마음은 자꾸만 수십 년 전으로 돌아가 그때 그러지 말았어야 했다느니 그 사람이 나에게 어떻게 그럴 수 있느냐며 낡은 상처를 끄집어내어 다시 아파하곤 합니다. 하지만 당신에게 묻고 싶습니다. 이미 지나간 시간을 붙잡고 눈물 흘린다고 해서 당신의 노년이 조금이라도 나아질 수 있을까요? 오히려 당신의 소중한 오늘을 망치고 있을 뿐입니다. 저는 수많은 사람의 마지막을 지켜보며 깨달은 것이 있습니다. 죽음을 앞두고 가장 후회하는 사람은 돈을 못 번 사람도 높은 자리에 오르지 못한 사람도 아닙니다. 바로 사랑해야 할 시간에 미워하고 행복해야 할 시간에 걱정하며 보냈던 사람입니다. 당신이 지금 누군가를 미워하는 마음으로 가득 찬 곳에 머물고 있다면 그것은 당신의 영혼을 스스로 감옥에 가두는 것과 같습니다. 당신이 용서하지 못하고 품고 있는 그 미움은 상대방을 해치는 것이 아니라 오직 당신의 심장과 혈관을 갉아먹을 뿐입니다. 이제는 모든 것을 놓아줄 때가 되었습니다. 잘했든 잘못했든 그 시절의 당신과 그 사람들을 그저 그 자리에 두고
당신은 평화로운 곳으로 걸어 나와야 합니다. 또한 당신은 자신의 처지를 비관하는 사람들이 모인 곳을 피해야 합니다. 나이가 들면 아픈 것도 많아지고 주머니 사정도 예전 같지 않아질 수 있습니다. 그래서 모이기만 하면 병원 이야기, 자식 흉보는 이야기, 나라 탓을 하며 세상을 원망하는 무리가 있기 마련입니다. 그런 무리에 섞여 있으면 당신의 정신은 급격하게 늙어버립니다. 부정적인 말은 전염병보다 무섭게 퍼져나갑니다. 당신이 건강해지고 싶다면 건강을 이야기하는 곳으로 가고, 행복해지고 싶다면 작은 것에도 감사할 줄 아는 사람 곁에 머물러야 합니다. 이른 이후의 삶은 누구의 탓을 하기에는 너무나 짧고 귀한 시간입니다. 저는 당신이 매일 아침 눈을 뜰 때마다 감사함을 찾는 연습을 하기를 바랍니다. 비록 무릎이 쑤시고 눈이 침침하더라도 오늘 하루를 다시 허락받았다는 사실만으로도 당신은 큰 복을 받은 사람입니다. 당신의 손으로 따뜻한 차 한 잔을 마실 수 있고 창밖의 계절이 변하는 것을 느낄 수 있다면 그것으로 충분합니다. 당신이 머무는 곳을 밝고 화사하게 만드십시오. 낡고 불필요한 물건들을 정리하듯 당신의 머릿속을 어지럽히는 나쁜 기억과 감정들도 깨끗이 비워내십시오. 비워낸 자리에는 오직 평온함과 자비로운 마음만을 채우길 바랍니다. 세상은 당신이 생각하는 것보다 훨씬 더 아름답습니다. 당신이 원망의 안경을 벗고 바라보기만 한다면 말이죠. 이르는 인생을 포기하는 나이가 아니라 인생의 참된 의미를 비로소 완성하는 나이입니다. 그 당신이 발을 딛고 서 있는 그곳이 어디든 그곳을 천국으로 만드는 것은 결국 당신의 마음가짐에 달려 있습니다. 어두운 기억의 동굴에서 걸어 나오십시오. 그리고 당신을 기다리고 있는 밝은 햇살 아래로 발을 내디디십시오. 저는 당신이 남은 여생 동안 단 하루도 미움이나 원망 속에서 잠들지 않기를 진심으로 바랍니다. 당신의 마음이 고요해지면 세상의 모든 시끄러운 소음도 어느덧 아름다운 음악으로 변하게 될 것입니다. 그것이 바로 제가 당신에게 전하고 싶은 가장 큰 삶의 비결입니다. 당신은 충분히 그럴 자격이 있고 그런 평화를 누릴 권리가 있는 소중한 사람입니다. 어두운 것을 뒤로하고 이제 당신만의 빛나는 길을 걸어가십시오. 네 번째로 당신이 경계해야 할 곳은 바로 당신의 자존감을 깎아내리고 무시하는 사람들이 모여있는 자리입니다. 나이가 들면 사회적 지위도 내려놓고 경제적 능력도 예전만 못하다 보니 때로는 주변 사람들이나 심지어 어린 사람들로부터 은근한 무시를 당하는 경우가 생기곤 합니다. 그럴 때 당신은 화를 내거나 그들에게 인정받으려고 애쓰지 마십시오. 당신을 존중하지 않는 사람들과 억지로 어울리며 비위를 맞추는 곳이야말로 당신의 영혼이 가장 빠르게 병드는 곳입니다. 저는 당신이 자신의 가치를 스스로 지키는 법을 배우길 바랍니다. 당신이 살아온 70년의 세월은 그 자체로 거대한 역사이며 누구도 함부로 평가할 수 없는 고귀한 여정입니다. 당신을 낮게 대우하는 곳에 가서 구태여 대접받으려 애쓰는 모습은 참으로 안타까운 일입니다. 그런 곳에 머물수록 당신의 마음에는 도끼가 쌓이고 돌아오는 길에는 견딜 수 없는 자괴감만 남게 될 것입니다. 당신은 이제 대중 속의 화려한 박수보다 단 한 사람이라도 진심으로 당신을 아끼는 이와의 조용한 만남을 소중히 여겨야 합니다. 만약 그런 사람이 주변에 없다면 차라리 혼자 산책하며 나무와 대화하고 하늘을 보는 것이 100번 낫습니다. 혼자 있는 시간은 외로운 시간이 아니라 당신의 품격을 정화하는 시간입니다. 사람들은 나이가 들면 주변에 사람이 없으면 큰일 나는 줄 알지만 사실은 질 낮은 인간관계에 얽매여 자신의 기운을 탕진하는 것이 훨씬 더 큰 문제입니다. 또한 당신은 자신의 권위나 예전의 명성을 내세워 남을 가르치려 드는 꼰대들의 모임도 멀리 해야 합니다. 그런 곳에 가면 서로 누가 더 잘났느니 세상이 어떻게 망가졌느니 하는 소모적인 논쟁만 가득합니다. 그런 대화 속에 섞여 있다 보면 당신도 모르는 사이에 마음이 딱딱하게 굳어버리고 젊은 세대와는 영영 담을 쌓게 됩니다. 지혜로운 어른은 말을 아끼고 귀를 여는 사람입니다.
당신이 머무는 곳은 항상 따뜻하고 너그러운 기운이 감돌아야 합니다. 누군가 당신에게 조언을 구할 때만 입을 열고 그 외의 시간에는 그저 허허 웃으며 지켜봐 주는 것만으로도 당신은 충분히 빛나는 어른이 될 수 있습니다. 저는 당신이 남은 생 동안 단 한순간이라도 비굴해지지 않기를 바랍니다. 돈이 없어서 혹은 몸이 불편해서 남의 눈치를 보며 머물지 않아도 되는 곳을 찾으십시오. 소박한 밥상이라도 당신의 마음이 편안한 곳이 진정한 명당입니다. 당신이 당신 자신을 귀하게 대접할 때 세상도 당신을 함부로 대하지 못합니다. 허름한 옷을 입었어도 정갈한 매무새를 갖추고 낡은 집에 살아도 마음만은 대궐처럼 넓게 쓰십시오. 당신의 기품은 당신이 머무는 장소에서 나오는 것이 아니라 당신의 깊은 눈빛과 부드러운 말투에서 나옵니다. 당신이 만나는 사람, 당신이 머무는 공간이 곧 당신의 후반기 인생을 결정짓습니다. 이제는 복잡한 인간관계의 실타래를 과감히 끊어내고 오직 당신의 마음이 평온하게 쉴 수 있는 곳으로 발걸음을 옮기십시오. 당신의 삶은 그 누구의 것도 아닌 바로 당신의 것입니다. 남에게 보이기 위한 삶이 아니라 당신 스스로가 만족하고 행복한 삶을 사십시오. 저는 당신이 매일 밤 잠자리에 들 때 오늘 하루도 참으로 평온했구나 라고 나직이 읊조릴 수 있기를 바랍니다. 그런 평화로운 일상이 쌓여 당신의 마지막이 눈부시게 아름다워지기를 진심으로 기원합니다. 당신의 존재 자체만으로도 세상은 충분히 따뜻합니다. 부디 스스로를 외면하지 말고 당신의 가장 좋은 친구가 되어 그 소중한 삶을 지켜나가십시오. 다섯 번째로 당신이 깊이 경계해야 할 것은 바로 탐욕과 허영이 넘실대는 투기판이나 남을 속여 이득을 취하려는 어두운 유혹의 자리입니다. 이른이 넘은 나이에 무슨 그런 곳을 가겠느냐고 반문할지도 모르지만 사람의 욕심이라는 것은 죽기 직전까지도 몸부림을 치며 우리를 괴롭히는 법입니다. 특히 노후 자금이 불안하거나 자식들에게 짐이 되기 싫다는 조급한 마음이 들 때 사탕발림 같은 가머니설로 당신을 유혹하는 장소들이 생겨나기 마련입니다. 여기에 투자하면 노후가 보장된다거나 공짜로 좋은 대접을 해주겠다며 노인들을 불러 모으는 것들을 당신은 뒤도 돌아보지 말고 피해야 합니다. 그런 것은 당신의 평생 노고가 담긴 소중한 재산을 앗아갈 뿐만 아니라 당신의 남은 기력을 모조리 빨아먹는 구렁텅이와 같습니다. 인생의 마지막에 가장 비참한 것은 돈을 잃는 것이 아니라 사람에 대한 믿음을 잃고 자신의 어리석음을 탓하며 밤잠을 설치는 것입니다. 당신이 살아온 70년 세월 동안 수없이 경험하지 않았습니까? 세상에 노력 없이 얻어지는 것은 없으며 너무 좋은 조건 뒤에는 반드시 날카로운 가시가 숨어 있다는 사실을 말입니다. 당신은 이제 가진 것을 지키고 아끼며 소박한 삶 안에서 진정한 풍요를 찾아야 할 때입니다. 큰 돈을 벌어서 무언가를 하겠다는 생각보다는 지금 내 손에 쥐어진 작은 것들에 감사하며 그것을 어떻게 가치 있게 쓸 것인가를 고민하는 것이 훨씬 더 복된 길입니다. 또한 당신은 도덕적이지 못한 이들이 모여 남을 속이거나 해치려는 음모를 꾸미는 자리도 멀리해야 합니다. 비록 당신이 직접 참여하지 않더라도 그런 기운이 감도는 곳에 머무는 것만으로도 당신의 운명은 어두워집니다. 나이가 들면 주변의 공기와 에너지를 흡수하는 능력이 더 예민해집니다. 맑은 물에 먹물 한 방울이 떨어지면 금방 흐려지듯 당신의 맑은 영혼도 나쁜 사람들과 섞이다 보면 금세 탁해지고 맙니다. 당신의 친구가 누구인지, 당신이 자주 가는 곳이 어디인지를 보면 당신의 노년이 어떤 색깔로 물들지 알 수 있습니다. 저는 당신이 산속의 늙은 소나무처럼 독야청청 푸르기를 바랍니다. 당신은 이제 누군가에게 무언가를 보여주기 위해 애쓸 필요가 전혀 없습니다. 비싼 옷을 입고 비싼 음식을 먹는 곳에 가야만 대접받는다고 생각하지 마십시오. 진정한 대접은 당신의 인품과 향기에서 나옵니다. 당신이 정갈하게 옷을 입고 마당을 쓸거나 조용히 책을 읽는 모습이 수천 명 앞에서 연설하는 것보다 훨씬 더 큰 울림을 줍니다.
당신의 발걸음을 가볍게 하십시오. 욕심의 무게가 무거울수록 당신의 무릎은 더 아파지고 당신의 마음은 더 굽어집니다. 짐을 내려놓고 가벼운 차림으로 들판을 걷는 사람이야말로 이 세상에서 가장 부유한 사람입니다. 저는 당신이 매일 밤 잠자리에 들 때 손을 가슴에 얹고 스스로에게 물어보기를 바랍니다. 오늘 나는 누군가의 눈에 눈물을 흘리게 하진 않았나? 혹시나 헛된 욕심에 눈이 멀어 소중한 것을 보지 못하지는 않았나 하고 말이죠. 이른 이후의 삶은 하루하루가 하늘이 주신 선물입니다. 그 귀한 선물을 어두운 곳에서 낭비하지 마십시오. 당신의 집 거실에 내리쬐는 햇살, 길가에 핀 이름 없는 풀꽃, 당신을 향해 웃어주는 이웃의 인사 속에 진정한 행복이 있습니다. 저는 당신이 그런 사소하지만 위대한 기쁨을 놓치지 않기를 진심으로 바랍니다. 당신의 영혼이 맑게 빛날 때 당신의 노년은 세상 그 어떤 보석보다도 찬란하게 빛날 것입니다. 부디 그 빛을 잃지 않도록 당신의 발걸음을 늘 깨어있는 마음으로 살피며 살아가십시오. 이것이 당신의 남은 여정을 평화로 이끄는 유일한 등불이 될 것입니다. 6번째로 당신이 아주 조심스럽게 발길을 멈춰야 할 곳은 바로 자식의 인생에 너무 깊숙이 발을 들여놓는 그 참견의 자리입니다. 이것은 장소라기보다 당신과 자식 사이의 마음의 거리라고 하는 것이 더 맞겠군요. 이른이 넘으면 자식들이 잘 살고 있는지, 행여나 끼니는 거르지 않는지 걱정되는 마음이 왜 없겠습니까? 하지만 당신이 자식의 집을 내 집처럼 드나들며 사사건건 간섭하고 가르치려 드는 순간 그곳은 당신에게 평화의 안식처가 아니라 갈등과 원망이 싹트는 불행의 장소가 되고 꿉니다. 자식도 이제는 자기만의 가정을 꾸리고 자기만의 인생을 살아가는 독립된 인격체라는 사실을 당신은 인정해야 합니다. 당신이 자식의 집에서 주인이 되려 하지 마십시오. 자식들이 부모를 모시는 것이 당연하다고 생각하며 대접받기만을 바란다면 당신은 자식들에게 사랑받는 부모가 아니라 부담스러운 손님이 될 뿐입니다. 자식의 허물을 보더라도 못 본 척 넘어가지고 자식의 부족함이 보이더라도 스스로 깨달을 때까지 기다려주는 것이야말로 이른이 넘은 어른이 보여줄 수 있는 최고의 사랑입니다. 저는 당신이 자식에게 모든 것을 쏟아붓고 빈 껍데기만 남은 채 그들의 처분만 바라는 가련한 노인이 되지 않기를 바랍니다. 당신은 당신만의 삶이 있고 자식은 자식만의 길을 가야 합니다. 또한 당신은 자신의 아픔을 무기로 삼아 자식들을 휘두르려 하는 병실의 자리를 경계해야 합니다. 물론 몸이 아픈 것은 어쩔 수 없는 일이지만 그것을 빌미로 자식들의 시간을 뺏고 죄책감을 심어주며 곁에 두려 하는 것은 자식의 앞길을 막는 일입니다. 지혜로운 부모는 자신의 몸을 스스로 돌보려 애쓰고 어쩔 수 없이 도움을 받아야 할 때도 고마운 마음을 잊지 않습니다. 당신이 자식에게 줄 수 있는 마지막이자 가장 큰 선물은 당신이 자식 없이도 당당하고 행복하게 살아가는 모습을 보여주는 것입니다. 그것이 자식들의 마음을 가장 편안하게 해주는 일이며 당신의 자존감을 지키는 유일한 길입니다. 저는 당신이 자식의 목소리보다 당신 내면의 목소리에 더 귀를 기울였으면 좋겠습니다. 자식이 전화를 안 한다고 섭섭해하고 방문하지 않는다고 서운해하는 시간에 당신은 당신이 좋아하는 취미를 찾고 당신을 웃게 만드는 일에 집중하십시오. 당신이 즐겁게 지내면 자식들은 자연스럽게 당신의 곁으로 모여듭니다. 억지로 끌어당기려 할수록 사람의 마음은 멀어지는 법입니다. 특히 며느리나 사위의 영역을 침범하는 말 한마디는 당신의 노년을 고립시키는 가장 날카로운 칼날이 된다는 것을 명심하십시오. 당신은 이제 누군가의 부모라는 이름 뒤에 숨겨진 당신 자신으로 돌아와야 합니다. 자식들이 잘 되기를 바라는 마음은 기도로 남겨두고 당신의 발걸음은 당신의 영혼이 쉴 수 있는 곳으로 향하게 하십시오. 자식의 집이 아니라 당신의 작은 방 한 칸이 세상에서 가장 편안한 궁전이 되어야 합니다. 그곳에서 당신은 누구의 눈치도 보지 않고 당신만의 평화를 누릴 권리가 있습니다. 저는 당신이
자식에게 짐이 되는 부모가 아니라 자식들이 힘들 때 떠올리기만 해도 마음이 따뜻해지는 등대 같은 존재가 되기를 바랍니다. 그러기 위해서라도 오늘부터는 자식의 인생이라는 장소에서 한 걸음 물러나 당신의 인생을 오롯이 살아가십시오. 그것이 바로 당신과 자식 모두를 살리는 길이고 당신의 노년을 가장 아름답게 마무리하는 지혜입니다. 당신의 품격은 당신이 머물러야 할 곳과 떠나야 할 곳을 정확히 아는 그 결단에서 시작됩니다. 7번째로, 당신이 마음의 빗장을 걸어 잠가야 할 곳은 바로 스스로를 가두는 고독의 감옥입니다. 사람들은 나이가 들면 혼자 있는 시간이 많아지는 것을 당연하게 여기지만 그 시간이 당신을 위로하는 고요함이 아니라 스스로를 쓸모없다고 자책하는 어두운 방이 되어서는 안 됩니다. 당신은 70해를 넘게 살아오며 이 사회를 일구고 자식들을 키워낸 위대한 나무입니다. 그런데 이제 와서 기운이 좀 빠졌다고 해서 혹은 주변에 찾는 이가 줄어들었다고 해서 스스로를 세상에서 버려진 존재처럼 취급하며 어두운 구석으로 몸을 숨기지 마십시오. 당신의 방이 당신의 평화로운 안식처가 되어야지 바깥 세상이 무서워 도망쳐 들어온 도피처가 되어서는 안 된다는 뜻입니다. 저는 당신이 혼자 있는 시간에도 정갈함을 잃지 않기를 바랍니다. 누가 보지 않는다고 해서 옷차림을 아무렇게나 하거나 식사를 대충 때우며 자신을 함부로 대하는 것은 당신의 영혼을 시들게 하는 무서운 습관입니다. 당신의 몸은 당신이 평생을 모셔온 소중한 성전입니다. 비록 낡고 여기저기 고장이 났을지라도 당신만큼은 당신의 몸과 마음을 세상에서 가장 귀한 손님을 대하듯 정성껏 돌봐야 합니다. 아침에 일어나면 창문을 열어 맑은 공기를 마시고 자신을 위해 따뜻한 국 한 그릇을 정성껏 차려보십시오. 그것이 바로 당신이 머무는 장소를 축복의 공간으로 바꾸는 첫걸음입니다. 또한 당신은 다른 사람의 시선이라는 보이지 않는 장소에 갇히지 마십시오. 남들이 나를 어떻게 생각할까? 노인이 되어서 이런 일을 하면 웃음거리가 되지 않을까 하는 걱정들은 모두 당신의 발목을 잡는 족쇄일 뿐입니다. 당신은 이제 남의 눈치를 볼 나이가 아니라 오직 당신의 마음이 시키는 대로 자유롭게 살 권리가 있는 나이입니다. 평소 배우고 싶었던 것이 있다면 부끄러워하지 말고 시작하십시오. 서툰 솜씨라도 그림을 그리고 낮은 목소리로 노래를 부르며 당신 안에 잠들어 있는 어린아이 같은 순수함을 깨워보십시오. 당신이 즐거워할 때 당신 주변의 공기는 맑아지고 당신을 만나는 사람들도 그 밝은 기운을 나누어 받게 됩니다. 인생의 황혼기에 가장 경계해야 할 것은 마음의 노화입니다. 몸은 세월을 이길 수 없지만 마음은 당신이 포기하지 않는 한 언제나 푸른 봄날일 수 있습니다. 저는 당신이 내 나이에 뭘 더 하겠어? 라는 부정적인 말들이 모여있는 곳에서 당장 걸어 나오기를 바랍니다. 대신 오늘도 나는 새로운 것을 배울 수 있어 라고 말하는 희망의 자리로 옮겨 앉으십시오. 작은 화초 하나를 정성껏 가꾸고 길가에 핀 꽃의 이름을 찾아보는 그 사소한 행위들이 당신의 노년을 얼마나 풍요롭게 만드는지 모릅니다. 당신은 결코 혼자가 아닙니다. 당신이 당신 자신과 친해지기 시작할 때 세상의 모든 만물이 당신의 친구가 됩니다. 저는 당신이 매일 아침 거울을 보며 당신 자신에게 따뜻한 인사를 건네기를 바랍니다. 그동안 고생 많았다. 오늘도 우리 힘차게 살아보자 하고 말이죠. 당신이 스스로를 사랑하고 존중할 때 당신이 머무는 그 자리가 바로 세상에서 가장 밝고 높은 곳이 됩니다. 비좁은 마음의 방에서 나와 넓은 세상의 햇살을 온몸으로 받아내십시오. 당신의 남은 인생은 누군가의 평가를 기다리는 무대가 아니라 당신 스스로가 완성해가는 아름다운 예술작품입니다. 부디 그 소중한 기회를 놓치지 말고 매 순간 당신만의 향기를 만방에 퍼뜨리며 살아가십시오. 당신은 그럴 자격이 충분한 참으로 귀하고 고운 사람입니다. 8번째로, 당신이 절대로 발을 들여놓지 말아야 할 곳은 바로 남의 인생을 부러워하며 나를 비하하는 비교의 댐입니다. 이른이 넘으면 사람들은 자꾸만 주변을 돌아보게 됩니다. 누구네
집자식은 큰 상을 받았다더라. 누구는 이번에 넓은 집으로 이사를 갔다더라 하는 소식들이 들려올 때마다 당신의 마음속에 시샘과 한탄이라는 검은 연기가 피어오른다면 그것은 당신의 노년을 갉아먹는 가장 무서운 벌레가 될 것입니다. 남의 집 앞마당에 핀 꽃이 아무리 붉고 아름다워 보여도 당신의 마당에 핀 이름 없는 풀꽃 하나보다 소중할 수는 없습니다. 저는 당신이 타인의 삶이라는 화려한 무대 뒤에서 관객으로 남으며 스스로를 초라하게 만드는 일을 당장 멈추기를 바랍니다. 인생은 누구에게나 공평하게 주어진 한 권의 책과 같습니다. 당신의 책에는 당신만이 겪은 눈물겨운 승리가 있고 당신만이 견뎌낸 매서운 겨울의 기록이 담겨 있습니다. 그런데 왜 자꾸 남의 책장만 넘겨보며 내 책은 보잘것없다고 치부하십니까? 당신이 걸어온 그 거칠고 험한 길이야말로 이 세상 그 무엇과도 바꿀 수 없는 고귀한 훈장입니다. 당신의 주름살 하나하나에는 삶의 지혜가 새겨져 있고 당신의 구분 등에는 한 가정을 지켜온 숭고한 무게가 실려 있습니다. 저는 당신이 거울 앞에 서서 자신의 얼굴을 가만히 들여다보며 그동안 참으로 잘 살아왔노라고 스스로를 안아주었으면 좋겠습니다. 또한 당신은 과거의 영광에만 매몰되어 현실을 부정하는 사람들의 모임을 멀리해야 합니다. 내가 옛날에는 이랬는데 우리 때는 안 그랬는데 하며 세상의 변화를 받아들이지 못하고 불평만 늘어놓는 자리에 앉아 있으면 당신의 마음은 점점 좁아지고 세상과는 영원히 소통할 수 없게 됩니다. 세상은 흐르는 강물과 같아서 잠시도 멈추지 않습니다. 당신이 그 흐름을 거스르려 애쓰기보다는 그 물결 위에 몸을 싣고 유유히 흘러가는 법을 배워야 합니다. 젊은 사람들의 새로운 방식을 열린 마음으로 지켜봐주고 비록 이해하기 어렵더라도 그들의 시대임을 인정해주는 너그러움이 필요합니다. 그것이 바로 이 시대의 진정한 어른이 가져야 할 태도입니다. 저는 당신이 오늘 하루를 오롯이 당신만의 색깔로 채워가기를 바랍니다. 남들이 무언가를 한다고 해서 억지로 따라하려 하지 마십시오. 당신의 속도대로, 당신의 마음이 이끄는 대로 천천히 걸어가면 됩니다. 남의 시선을 의식해 비싼 가방을 들거나 무리해서 옷을 차려입는 것보다는 낡았어도 당신의 몸에 꼭 맞는 편안한 옷을 입고 들길을 걷는 것이 훨씬 더 우아합니다. 당신의 가치는 겉으로 드러나는 포장지에 있지 않습니다. 당신의 깊은 내면에서 우러나오는 평온함과 자애로운 미소가 당신을 세상에서 가장 아름다운 사람으로 만듭니다. 비교는 불행의 시작이고 감사는 행복의 마침표입니다. 당신이 지금 숨을 쉬고 있고 누군가에게 따뜻한 말을 건넬 수 있는 힘이 있다면 당신은 이미 모든 것을 가진 부자입니다. 저는 당신이 더 이상 남의 인생을 기웃거리느라 당신의 소중한 시간을 낭비하지 않기를 간절히 바랍니다. 당신의 남은 여정은 오직 당신 자신을 사랑하고 보살피는 데 쓰여야 합니다. 마음의 창을 닫고 그 안에 내리쬐는 빛을 즐기십시오. 당신이 스스로의 삶을 귀하게 여기고 만족할 때 세상의 그 어떤 화려한 장소보다 당신이 머무는 그 자리가 가장 빛나는 명당이 될 것입니다. 부디 당신만의 아름다운 숲을 가꾸며 그 안에서 진정한 평화를 누리는 삶을 살아가십시오. 그것이 당신이 이 세상에 태어나 남길 수 있는 가장 큰 유산입니다. 9번째로 당신이 절대로 발을 들여놓지 말아야 할 곳은 바로 끝없는 욕심이 지배하는 집착의 줍입니다. 이른이라는 나이는 이제 내 손에 쥐고 있던 것들을 하나둘씩 놓아주며 손바닥을 가볍게 해야 하는 시기입니다. 그런데 여전히 내 물건, 내 돈, 내 명예에 매달리며 그것을 조금이라도 더 지키려고 안간힘을 쓰는 장소나 모임에 머물고 있다면 당신의 마음은 하루도 편할 날이 없을 것입니다. 저는 당신이 이제는 내 것이라는 울타리를 허물고 주변을 돌아보며 나누는 기쁨을 맛보기를 바랍니다. 내가 가진 것을 자식에게 물려주든 사회에 베풀든 내 손에서 떠나보낼 때 비로소 당신의 영혼은 구속에서 벗어나 자유롭게 날아오를 수 있습니다.
죽을 때 가져갈 수 있는 것은 아무것도 없다는 평범한 진리를 우리는 너무나 잘 알고 있습니다. 하지만 막상 내 눈앞의 이익이나 재산 앞에서는 그 진리를 잊어버리고 눈을 붉히는 노인들을 볼 때마다 저는 참으로 안타까운 마음이 듭니다. 당신이 머무는 곳이 오직 돈의 가치로만 평가받는 곳이라면 당신의 인생 전체가 그저 숫자로만 남게 될 것입니다. 당신은 숫자보다 훨씬 더 귀한 존재입니다. 당신이 살아오며 베풀었던 친절, 누군가에게 건넸던 따뜻한 위로, 정직하게 땀 흘렸던 시간들이야말로 당신이 남길 진정한 재산입니다. 저는 당신이 이런 무형의 가치를 알아주는 사람들과 함께하며 남은 생을 향기롭게 가꾸어 가기를 바랍니다. 또한 당신은 건강에 대해 지나치게 집착하며 공포를 조장하는 것도 멀리해야 합니다. 나이가 들면 몸 여기저기가 고장나는 것은 기계가 닳는 것과 같이 자연스러운 현상입니다. 그런데 병을 고쳐준다는 감언이설로 비싼 약을 팔거나 공포심을 자극해 마음을 불안하게 만드는 곳에 출입하다 보면 당신의 남은 삶은 오직 병을 고치기 위한 투쟁의 장으로 변질되고 맙니다. 물론 몸을 잘 돌보는 것은 중요하지만 죽음을 거부하고 영원히 살 것처럼 발버둥 치는 모습은 결코 아름답지 않습니다. 오히려 담담하게 노화를 받아들이고 주어진 하루를 얼마나 의미 있게 보낼 것인가에 집중하는 것이 당신의 면역력을 높이는 가장 좋은 보약이 될 것입니다. 저는 당신이 이제 인생의 무거운 짐을 내려놓고 가벼운 마음으로 길을 나섰으면 좋겠습니다. 신발장에 가득 찬 낡은 신발들을 정리하고 옷장에 쌓인 입지 않는 옷들을 치우듯 당신의 마음속에 쌓인 해묵은 감정들도 깨끗이 비워내십시오. 비워진 그 자리에 바람이 통하고 햇살이 머물게 하십시오. 당신이 스스로를 가볍게 만들 때 당신은 비로소 세상의 아름다움을 온전하게 감상할 수 있는 여유를 갖게 됩니다. 길가에 핀 작은 풀꽃 하나가 전하는 생명의 신비에 감동하고 저물어가는 노을을 보며 삶의 경이로움을 느낄 수 있는 마음이야말로 이른이 넘은 어른이 가질 수 있는 최고의 특권입니다. 당신은 이제 인생의 마무리를 준비하는 장인이 되어야 합니다. 억지로 무언가를 만들려 하지 말고 이미 만들어진 당신의 삶을 부드럽게 다듬고 닦아내십시오. 당신의 말 한마디가 누군가에게는 희망의 등불이 되고 당신의 미소 하나가 누군가에게는 살아갈 용기가 되는 그런 삶을 사십시오. 저는 당신이 마지막 순간에 참으로 좋은 여행이었다고 웃으며 말할 수 있기를 진심으로 바랍니다. 어두운 욕심의 방에서 나와 밝은 지혜의 광장으로 걸어 나오십시오. 그곳에서 당신을 기다리는 진정한 평화와 안식을 만끽하십시오. 당신의 삶은 그 자체로 이미 충분히 가치 있고 아름답습니다. 부디 그 아름다움을 스스로 훼손하지 말고 끝까지 우아하고 기품 있게 당신의 길을 지켜나가십시오. 이것이 제가 당신에게 전하는 마지막 당부이자 가장 간절한 바람입니다. 당신의 내일이 오늘보다 더 고요하고 충만하기를 두 손 모아 기도합니다. 10번째로 당신이 절대로 가까이에서는 안 될 곳은 바로 아첨과 가식으로 가득 찬 칭찬의 자리입니다. 나이가 들면 누구나 주변에서 존경받고 싶고 좋은 말만 듣고 싶어하는 마음이 생기기 마련입니다. 하지만 당신의 비율을 맞추기 위해 겉으로만 웃으며 달콤한 말을 내뱉는 사람들이 모인 곳은 당신의 눈과 귀를 멀게 하는 아주 위험한 곳입니다. 그런 곳에 머물다 보면 당신은 스스로가 대단한 사람이라도 된 양 착각하게 되고 정작 고쳐야 할 자신의 허물이나 부족함은 보지 못하는 어리석은 노인이 되고 묻니다. 저는 당신이 입에 쓴 약이 몸에 좋다는 사실을 다시 한번 기억했으면 좋겠습니다. 진정한 어른은 자신의 그림자를 똑바로 바라볼 줄 아는 사람입니다. 당신을 진심으로 아끼는 사람은 당신이 잘못된 길을 갈 때 따끔하게 충고해 주거나 조용히 당신의 옷깃을 여며주는 사람입니다. 반면에 당신의 재산이나 지위를 보고 모여들어 사탕발림을 늘어놓는 자들은 당신에게서 얻어갈 것이 사라지는 순간 가장 먼저 등을 돌릴 사람들입니다.
그런 허망한 인연들의 마음을 빼앗겨 소중한 노년을 낭비하지 마십시오. 당신은 이제 누군가의 찬사 없이도 스스로 빛날 수 있는 존재입니다. 남들이 당신을 어떻게 부르든 당신이 스스로에게 당당하다면 그것으로 충분합니다. 또한 당신은 남의 불행을 구경하러 가는 자리나 시비가 붙은 싸움판을 멀리해야 합니다. 옛말에 구경 중에 불구경과 싸움 구경이 제일이라지만 이른이 넘은 우리에게 그런 소란스러운 에너지는 영혼을 갉아먹는 독과 같습니다. 누군가가 다투는 곳에 서 있으면 당신의 마음도 덩달아 거칠어지고 당신도 모르는 사이에 편을 가르거나 섣부른 판단을 내리게 됩니다. 지혜로운 사람은 소란이 일어나는 것을 보면 조용히 발걸음을 돌려 자신의 자리로 돌아옵니다. 남의 일에 간섭하여 구설에 오르기보다는 당신의 내면에서 일어나는 마음의 파도를 잠재우는 것이 훨씬 더 시급하고 중요한 일입니다. 저는 당신이 정갈하고 소박한 곳에 머물기를 바랍니다. 화려한 연회장보다는 정성이 담긴 밥상이 있는 곳, 떠들썩한 시장통보다는 바람소리가 들리는 숲길이 당신에게 더 어울립니다. 당신의 영혼은 이제 휴식이 필요합니다. 평생을 남의 시선과 세상의 잣대에 맞춰 사느라 지쳐버린 당신의 영혼을 위해 가장 편안하고 깨끗한 장소를 선물하십시오. 낡은 종이에 붓글씨를 쓰거나 흙을 만지며 채소를 가꾸는 것처럼 당신의 손끝에서 생명이 피어나는 곳이야말로 당신이 머물러야 할 최고의 명당입니다. 당신은 이제 인생이라는 긴 마라톤의 결승선을 눈앞에 두고 있습니다. 이때 가장 중요한 것은 속도가 아니라 완주하는 모습의 품격입니다. 옆에서 들려오는 함성이나 야유에 흔들리지 마십시오. 오직 당신의 숨소리에 집중하며 한 걸음 한 걸음 정성스럽게 내디드십시오. 당신이 머무는 장소가 곧 당신의 인격이 된다는 사실을 잊지 마십시오. 어두운 곳, 시끄러운 곳, 가식적인 곳에서 과감히 걸어나와 당신만의 고요한 성소로 향하십시오. 그곳에서 당신은 비로소 세상이 줄 수 없는 깊은 평화와 마주하게 될 것입니다. 저는 당신이 그 평화 속에서 가장 당신다운 모습으로 남은 여생을 꽃피우기를 진심으로 바랍니다. 당신의 뒷모습이 저무는 노을처럼 아름답고 장엄하기를, 그래서 당신을 바라보는 이들의 가슴에 깊은 울림을 남기기를 간절히 기도합니다. 당신은 참으로 소중한 사람입니다. 부디 그 소중함을 지키는 길을 멈추지 마십시오. 11번째로 당신이 발걸음을 멈추고 깊이 생각해야 할 것은 바로 스스로의 원칙을 어기면서까지 이익을 탐하려는 욕망의 자리입니다. 나이가 들면 이제 살 만큼 살았으니 대충 편하게 살자고 생각하기 쉽지만 사실 이른 이후의 삶이야말로 당신이 평생 쌓아온 가치관이 진정한 시험대에 오르는 시기입니다. 단돈 몇 푼이나 작은 편의를 위해 평생 지켜온 정직과 자존심을 팔아버리는 현장을 저는 참으로 많이 보았습니다. 그런 곳에 한번 발을 들이면 당신의 영혼은 급격히 초라해지고 거울 속에 당신 자신을 당당하게 바라볼 수 없게 됩니다. 저는 당신이 구차한 변명으로 점철된 삶의 끝자락을 남기지 않기를 바랍니다. 당신은 이제 손해를 보더라도 마음이 편한 길을 택해야 합니다. 젊었을 때는 세상과 싸워 이기는 것이 승리였지만 지금은 나 자신과의 싸움에서 이겨 품위를 지키는 것이 진정한 승리입니다. 남들이 다 그렇게 산다고 해서 혹은 이제 와서 누가 나를 보겠느냐는 마음으로 도덕적이지 못한 곳에 머물거나 부당한 이득을 취하는 무리에 섞이지 마십시오. 당신의 머리 위에 핀 하얀 백발은 그저 세월의 흔적이 아니라 당신이 세상의 풍파 속에서도 꿋꿋하게 지켜온 양심의 꽃이어야 합니다. 그 꽃이 탐욕의 흙탕물에 젖어 시들게 내버려 두지 마십시오. 또한 당신은 자신의 아픔이나 불행을 전시하며 동정을 구하는 자리를 피해야 합니다. 사람은 누구나 나이가 들면 외롭고 몸이 고달픈 법입니다. 그런데 만나는 사람마다 붙잡고 자신의 불우함을 하소연하며 위로를 구걸하다 보면 처음에는 동정하던 사람들도 결국에는 당신을 피하게 됩니다. 당신의 슬픔은
당신의 방 안에서 스스로 달래고 다독여야 할 몫입니다. 밖으로 나가서는 오히려 환한 미소로 주변을 밝히고 당신보다 더 힘든 이들의 손을 잡아주는 넉넉함을 보이십시오. 고통을 견디는 모습에서 풍겨나오는 향기가 진정한 어른의 향기입니다. 저는 당신이 눈물 젖은 하소연이 아니라 삶의 깊이가 묻어나는 따뜻한 격려를 건네는 장소에 머물기를 바랍니다. 인생의 후반전에는 장소의 선택이 곧 인격의 완성입니다. 시끄럽고 어지러운 곳에서 나와 고요하고 정갈한 곳으로 향하십시오. 당신의 집 거실 한편에 작은 꽃병을 두고 매일 물을 갈아주는 그 평범한 공간이 수천 명의 사람이 모여 당신을 찬양하는 광장보다 훨씬 더 거룩합니다. 당신이 머무는 자리를 정돈하고 마음의 먼지를 닦아내는 일을 게을리하지 마십시오. 당신의 주변이 깨끗해야 당신의 생각도 맑아지고 당신의 마지막 발자국도 아름답게 남을 수 있습니다. 저는 당신이 남은 세월 동안 오직 진실한 것들에만 마음을 쏟기를 바랍니다. 가짜 웃음이 넘치는 연회장이 아니라 진심 어린 눈빛이 오가는 작은 찻집에서 과시하는 자랑질이 아니라 삶의 지혜가 흐르는 낮은 목소리 곁에서 당신의 남은 시간을 보내십시오. 당신은 이제 세상을 다 가질 필요도 모든 사람에게 사랑받을 필요도 없습니다. 오직 당신 자신에게 부끄럽지 않은 단 한 사람으로 남는다면 그것으로 당신의 인생은 대성공입니다. 당신이 발을 딛고 서 있는 그곳에서 당신만의 고귀한 빛을 잃지 마십시오. 세상의 소음 속에서도 당신의 중심을 지키며 가장 나다운 모습으로 끝까지 걸어가는 당신이 되기를 저는 진심으로 응원드립니다. 당신의 삶은 충분히 아름다웠고 앞으로 남은 시간은 더욱 눈부시게 평온할 것입니다. 부디 스스로를 낮추지 말고 하늘이 준 이 귀한 시간을 당신답게 완성해 나가십시오. 12번째로 당신이 절대로 발을 들여놓지 말아야 할 곳은 바로 스스로를 세상의 중심이라 착각하며 남을 무시하는 오만의 자리입니다. 나이가 들어 경험이 쌓이다 보면 나도 모르게 내가 세상의 모든 이치를 다 아는 것처럼 행동하기 쉽습니다. 젊은 사람들의 서툰 모습이 눈에 거슬리고 그들의 새로운 방식이 그저 가볍게만 느껴져 자꾸만 가르치려 들거나 꾸짖는 자리에 서게 됩니다. 하지만 저는 당신이 그런 완고한 마음의 자리에 머물지 않기를 바랍니다. 당신이 살아온 세월이 귀한 만큼 지금 시대를 살아가는 젊은이들의 고민과 노력 또한 그들만의 무게를 지니고 있기 때문입니다. 진정한 어른은 자신의 목소리를 높이는 사람이 아니라 다른 사람의 이야기를 끝까지 들어줄 줄 아는 사람입니다. 당신이 머무는 곳이 당신의 지시와 훈계로 가득 찬 곳이라면 그곳은 곧 사람들의 발길이 끊기는 외딴 섬이 되고 말 것입니다. 사람들은 당신의 지식 때문이 아니라 당신의 따뜻한 포용력과 넉넉한 품 때문에 당신을 찾습니다. 저는 당신이 어디를 가든 대접받으려 하기보다 먼저 배려하고 존경받으려 하기보다 먼저 존중하는 자리에 앉기를 바랍니다. 당신이 먼저 고개를 숙일 때 세상은 당신의 백발을 진심으로 우러러 보게 될 것입니다. 또한 당신은 자신의 권위나 예전의 자리에 집착하여 억지로 그 자리를 지키려 하는 추한 욕심의 장소를 떠나야 합니다. 박수를 칠 때 떠나라는 말은 인생의 황혼기에 더욱 절실하게 다가오는 지혜입니다. 내가 아니면 안 된다는 생각, 아직도 내가 힘이 있다는 것을 증명해 보이고 싶은 마음은 당신을 품격 있는 노인이 아니라 노욕에 눈이 먼 사람으로 전락시킵니다. 당신은 이제 뒤에서 묵묵히 응원하고 지켜봐 주는 것만으로도 충분히 제 역할을 다하고 있는 것입니다. 당신의 빈자리를 누군가가 채우는 것을 허용하고 그들이 더 잘할 수 있도록 빌어주는 넉넉함이 당신의 노년을 빛나게 합니다. 저는 당신이 자연과 닮은 장소에 더 자주 머물기를 바랍니다. 흐르는 물은 앞을 다투지 않고 산의 나무들은 서로의 영역을 침범하지 않으면서도 울창한 숲을 이룹니다. 당신도 이제 자연의 선미대로 욕심을 내려놓고 그저 존재하는 것 자체로 아름다운 풍경이 되어야 합니다.
누군가를 비난하거나 시기하는 마음이 들 때면 조용히 숲길을 걸으며 흙냄새를 맡아보십시오. 그 땅이 얼마나 많은 생명을 묵묵히 받아들이고 품어왔는지 느껴보십시오. 당신도 그 땅처럼 모든 것을 받아들이고 용서하는 넓은 가슴을 가진 장소가 되어야 합니다. 당신이 머무는 곳을 항상 맑고 향기롭게 가꾸십시오. 당신의 말씨에는 부드러움이 배어있고 당신의 눈빛에는 자애로움이 서려 있어야 합니다. 거친 말과 굳은 얼굴이 머무는 곳에는 보기 깃들지 않습니다. 당신이 스스로를 낮추고 주변을 향해 먼저 웃어줄 때 당신이 서 있는 그 자리가 바로 세상에서 가장 복된 명당이 됩니다. 저는 당신이 남은 세월 동안 오직 사랑하고 감사하는 일에만 당신의 발걸음을 옮기기를 바랍니다. 미움은 멀리하고 시기는 뒤로 하며 오직 평화와 안식만이 가득한 길을 걸어가십시오. 당신의 삶이 그 자체로 하나의 거룩한 기도가 되고 당신의 발자국이 뒤를 따르는 이들에게 따스한 위로가 되기를 진심으로 바랍니다. 당신은 참으로 고귀한 영혼을 가진 사람입니다. 부디 그 빛나는 가치를 스스로 저버리지 말고 끝까지 우아하게 당신만의 길을 완성해 나가십시오. 13번째로 당신이 이제는 마침표를 찍고 멀어져야 할 곳은 바로 죽음에 대한 공포와 허무함이 짙게 깔린 절망의 자리입니다. 나이가 들어 몸이 예전 같지 않고 주변 친구들이 하나둘 곁을 떠나가면 당신의 마음속에는 나도 언젠가 저렇게 사라지겠구나 하는 두려움이 엄습하기 마련입니다. 하지만 저는 당신이 그런 어두운 생각에 골방에 갇혀 남은 시간을 눈물과 한숨으로 채우지 않기를 바랍니다. 죽음은 삶의 끝이 아니라 인생이라는 긴 여행을 마치고 집으로 돌아가는 평화로운 휴식과 같습니다. 당신이 오늘 하루를 얼마나 뜨겁게 사랑하고 감사하며 보냈느냐가 중요하지 오지도 않은 내일의 어둠을 미리 끌어다 쓸 필요는 전혀 없습니다. 저는 당신이 매일 아침 눈을 뜰 때마다 새로운 생명을 얻은 것처럼 기뻐했으면 좋겠습니다. 비록 주름진 손이고 떨리는 발걸음일지라도 당신이 세상을 향해 뻗는 그 손길에는 70년 세월의 깊은 사랑이 담겨 있습니다. 당신이 머무는 곳을 슬픔의 장소가 아니라 축제의 장소로 만드십시오. 거창한 잔치가 아니어도 좋습니다. 따뜻한 햇살 아래서 차 한 잔을 마시며 살아있음에 감사하는 그 순간이 바로 당신 인생의 가장 화려한 축제입니다. 당신의 눈빛이 허무함을 담고 있으면 주변 사람들도 당신을 보기 힘들어하지만 당신의 눈빛이 평온함과 지혜로 빛나면 사람들은 당신 곁에서 삶의 희망을 발견하게 됩니다. 또한 당신은 자신의 삶을 후회로 점철하며 그때 그랬더라면 하고 되뇌는 과거의 틈에서 당장 걸어 나와야 합니다. 이미 지나간 일들은 당신의 스승일 뿐 당신의 주인은 아닙니다. 당신이 저질렀던 실수도 당신이 입었던 상처도 모두 당신이라는 아름다운 나무를 키워내기 위한 걸음이었을 뿐입니다. 그 걸음 속에 파묻혀 있지 말고 그 위로 당당하게 줄기를 뻗고 꽃을 피우십시오. 당신은 지금 이 순간에도 충분히 아름답고 가치 있는 존재입니다. 저는 당신이 자신의 부족했던 모습까지도 너그럽게 안아주고 용서하는 자비로운 장소에 머물기를 바랍니다. 인생의 마지막 고개를 넘어가는 당신에게 가장 필요한 것은 스스로에 대한 믿음입니다. 나는 참으로 잘 살아왔다. 나는 참으로 애썼다고 자신을 다독여주는 따뜻한 위로의 자리를 만드십시오. 남들이 알아주지 않아도 당신은 당신의 수고를 알고 있지 않습니까? 캄캄한 밤을 지나 새벽을 맞이하고 혹독한 추위를 견뎌 봄을 맞이했던 당신의 강인한 생명력을 믿으십시오. 당신이 스스로를 귀하게 여길 때 당신을 둘러싼 모든 공기가 당신을 축복하게 될 것입니다. 저는 당신이 남은 여생을 마치 소풍을 온 아이처럼 호기심 어린 눈으로 세상을 바라보며 살기를 바랍니다. 길가에 굴러가는 낙엽 하나에서도 우주의 섭리를 발견하고 어린아이의 웃음소리에서 신의 목소리를 듣는 그런 맑은 영혼의 장소에 머무십시오.
당신의 마음이 가벼워지면은 세상의 모든 짐도 구름처럼 가벼워집니다. 당신은 이제 무거운 책임을 짊어진 가장도 치열하게 경쟁하는 일꾼도 아닙니다. 그저 존재함만으로도 충분한 세상에서 가장 자유로운 영혼입니다. 그 자유를 마음껏 누리십시오. 당신의 발걸음이 닿는 곳마다 평화의 꽃이 피어나고 당신의 숨결이 머무는 곳마다 사랑의 향기가 가득하기를 저는 두 손 모아 간절히 기원합니다. 당신은 참으로 고맙고 귀한 사람입니다. 부디 그 고귀한 삶을 마지막까지 빛나게 가꾸어 나가십시오. 당신의 내일은 오늘보다 더 눈부시게 평온할 것입니다. 이제 우리는 긴 여정의 마지막 매듭을 짓는 자리에 함께 서 있습니다. 당신과 함께 나눈 이 이야기들은 결국 하나의 지점으로 모입니다. 그것은 바로 당신이 당신 자신을 얼마나 깊이 사랑하고 존중하느냐 하는 것입니다. 이른이라는 나이는 인생이라는 거대한 바다를 건너와 이제 평온한 항구에 냅을 내리는 시기입니다. 파도는 여전히 칠 수 있고 바람은 멈추지 않겠지만 당신의 배는 이미 수많은 풍파를 견뎌낸 단단한 나무로 만들어져 있습니다. 저는 당신이 이제는 거친 바다로 다시 나아가려 애쓰기보다는 잔잔한 수면 위에 비친 저녁 노을을 감상하며 그 아름다움을 만끽하는 평화의 자리에 머물기를 바랍니다. 마지막으로 제가 당신에게 꼭 전하고 싶은 말은 당신의 존재 자체가 이미 이 세상에 큰 복이 되었다는 사실입니다. 당신이 살아온 70년 세월 동안 뿌린 눈물과 땀, 그리고 누군가를 위해 건넸던 따뜻한 손길들은 결코 사라지지 않았습니다. 그것들은 당신이 보지 못하는 곳에서 이름 모를 꽃으로 피어났고 누군가의 가슴 속에서 시들지 않는 희망의 씨앗이 되었습니다. 그러니 이제는 무언가를 더 이루지 못했다고 혹은 자식들에게 더 많은 것을 주지 못했다고 자책하는 후회의 장소에서 당장 걸어 나오십시오. 당신은 이미 충분히 주었고 충분히 헌신했으며 충분히 아름다운 유산을 남겼습니다. 저는 당신이 매일 밤 잠자리에 들 때 마치 어린아이가 내일의 소풍을 기다리듯 설레는 마음으로 눈을 감기를 바랍니다. 죽음이나 이별은 슬픈 결말이 아니라 당신이 평생 소중히 간직해온 기억들을 보석함에 담아 영원히 간직하는 과정일 뿐입니다. 당신이 머무는 그 작은 방, 당신이 앉아있는 그 낡은 의자가 세상에서 가장 성스러운 성소가 되게 하십시오. 그곳에서 당신은 지나온 삶의 모든 조각을 하나하나 어루만지며 그 모든 순간이 축복이었음을 깨닫게 될 것입니다. 미웠던 사람도 고마웠던 사람도 힘들었던 고비도 모두 당신이라는 고귀한 인격을 빚어내기 위한 하늘의 손길이었음을 말입니다. 당신은 이제 세상의 시끄러운 기준에서 완전히 자유로워지십시오. 돈이 많고 적음이, 몸이 건강하고 약함이 당신의 가치를 결정하게 내버려 두지 마십시오. 당신의 가치는 당신의 깊은 눈빛 속에 머무는 자비로움과 세상을 향해 짓는 그 너그러운 미소 안에 있습니다. 당신이 머무는 곳은 언제나 따뜻한 온기가 감돌고 당신을 만나는 사람마다 마음의 짐을 내려놓을 수 있는 그런 안식처가 되기를 바랍니다. 말은 줄이고 마음은 넓히며 오직 감사와 사랑의 언어만으로 당신의 남은 시간을 채워가십시오. 이제 저는 이 긴 대화를 마치려 합니다. 하지만 이것은 끝이 아닙니다. 당신이 오늘부터 내딛는 발걸음 하나하나가 새로운 이야기가 될 것이고 당신이 머무는 장소마다 평화의 향기가 퍼져나갈 것이기 때문입니다. 당신은 참으로 귀한 사람입니다. 당신은 참으로 고운 사람입니다. 그리고 당신은 참으로 사랑받기에 충분한 사람입니다. 부디 스스로를 외롭게 두지 말고 당신의 마음속에 계시는 영원한 동행자와 함께 손을 잡고 이 아름다운 황혼길을 당당하게 걸어가십시오. 당신의 삶이 마지막 순간까지 저녁 노을보다 더 찬란하게 빛나기를, 그리고 당신의 영혼이 가장 맑은 샘물처럼 평온하기를 제가 온 마음을 다해 빌어드리겠습니다. 당신과 함께 할 수 있어서 참으로 행복했습니다. 부디 건강하고 또 평안하십시오. 당신은 세상에서 가장 소중한 나만의 친구입니다.